在韩国摆摊卖 biang 面是什么样的体验？之前带俊熙去过西安，他对那边的 biang 面可是爱到不行，所以经过很多次的练习，他决定本周末在韩国的集市上摆摊卖 biang 面。先来附近的超市采购一下食材，鸡蛋30个45块钱，西红柿6个25块钱，10块钱一盒的小油菜来2盒。摆摊前先备好食材，开始整活。给青山，给绿水，给蓝蓝的天，给母亲，给黄河，给我们夏天。给山泉，给长圈，给袖口边线，看不见的长把牙坡上来线。就这么点给好是我的志向，我自愧走才学前，别不周详。先安排一波试吃，大家对着外柜面条子充满好奇。小哥哥配下神奇的泼油瞬间，卖汤大嫂为了等油泼面，特意没吃早饭，赶紧送过去。 사장님 배달 왔어요. 맛있어. 시안 한번 가봐야겠네. 冰激凌老板像上班一样准时打卡，又是跟着俊熙长见识的一天。 오늘 BTS 공연하잖아. 오 맞아. 계속 먹고 싶어. 有我们在冰激凌老板很难瘦下来，教授也来了。 한문 공부할 때 제일 한자고 획 네네네. 이거 안 퍼고 쓸 수 있어요? 나 쓸 수 있어요. 오 진짜? 我的天哪，这么神奇吗？俊熙表示难以置信，要对比一下。教授甚至知道比昂的2种写法。 그래. 비양. 우리야? 기름. 오 냄새가. 이거 마늘랑 같이 먹어봐요. 매워. 마늘을 먹은 다음에 굽지 막지 굉장히 새로워. 맞아요. 마늘을 먹어야 돼. 새콤해. 잘 어울리네. 4인분 포장해주세요. 4인분. 茶毛同事又来了。 3年以前的时候去过的西安。那么会说西安话？不会。这些你教给他一句西安话。以前怎么教你的？ 머스。什么意思啊？不知道。没事，很强的。没事。啊，美得很。아, 네, 네. 聊咋的？ 아, 리얼 잘해. 没有炸的。聊咋的？也是好的意思。好的意思。还来了个双人大面。自己很中国的，非常好。哇。大1米的哦。当不会咬断面条的韩国人遇到比昂面，会不会一口吃完1碗？ 太好吃了。老板，再来一份，可以吗？哇塞，你真的厉害！淘气的主题店老板。 맞네요. 잠깐의 비행기가 안 내고 안 내고. 여자친구는? 중국 음식 먹은 거 있어? 마라탕이랑. 우와! 왜 이렇게 맛있어요? 우와! 대만 있는데요? 너무 느끼한데? 와, 냄새. 맛있어. 我们村的韩国人都爱上了大蒜配面条。괜찮아? 네, 진짜 맛있어. 맛있게 드세요. 又是用中餐征服韩国胃的一天，下周买点啥呢？